呢个极大嘅损失啊！赵明好激动啦，佢哋丰池快递公司收手续费，亦都系坐地起价嘅。当初已经讲好咗啦，按照路程嘅远近、危险程度、商品贵重程度嚟收费。云水城冇几大危险，距离又近，一元币就搞掂。去妖兽山脉送货，咁危险程度就大咯，咁就要出命咁锯噶嘛。而一般喺妖兽山脉，如果唔系求救，反而系买嘢，咁就系发现咗好嘢，亦都唔在乎俾人锯一啲噶。嘿，即刻快手，快啲派个人去辅助琴希。江太元即刻发话啦，赵明又招呼叶导，叫佢帮手送货，自己又离开咗啦。佢要去同嗰啲家族商议，合力开发青云山脉嘅事。青云山脉好大嘅，丰池快递公司食唔落，而且啊，仲要防止一啲势力偷袭抢夺，揾嗰啲大家族无疑系最好嘅选择。好快，宗门订单又嚟啦，五大宗门都有人嚟购买，而且仲有陌生嘅弟子，丰池快递公司过去送货。长主，丰池快递公司嘅人啱啱走开冇几耐，一啲后生嘅武者又走咗过嚟。睇嚟你哋又俾奖励咗唔少钱喎。江太元笑住讲：哦，今日老总召见俾咗唔少钱啦。后生武者好开心啊！长主啊，我哋打算买啲嘢提升实力，然后去妖兽沙漠闯荡啊！去妖兽沙漠闯荡，江太元微微皱眉，即刻就话啦：我觉得你哋应该离开云水城，去揾嗰啲大势力嘅天才弟子比拼。哦，点解啊？嗰啲后生嘅武者好疑惑啦。年少时期名扬天下，以武会友，顺便话俾佢哋知，你哋系天才，绝世嘅天才。江太元正式咁讲。你哋唔会将方进当成目标，亦都想进入宗门啩？嗰啲后生武者本能咁点头。唉，唔记得咗我讲过嘅话啦咩？将目标定远一啲，唔好望住云水城呢一亩三分地，要行出去，去抢其他人嘅资源，寻找机缘，唔好惊外边可怕。后生仔要大胆一啲啊！你哋听过一句话吗？实力强就要攞出嚟 show show， 你唔出去，边鬼个知道有你呢个人啦？场主讲得有道理。后生武者思索咗一阵，系、哦、实力提升咗，唔出去 show show， 边鬼个知道有佢哋啊？后生仔边个唔想名扬天下？你哋完全唔使惊嘅，睇下我呢块招牌。大云国内几个人唔知道我哋神魔道场嘅威名啊！遇到搞唔掂嘅对手，就话你哋曾经购买神魔道场商品提升咗实力，对方就会放咗你哋嘅。江太元继续喺度滚啦，场主，嗰啲后生武者好感动啊！哎呀，场主真系太好啦，居然同佢哋撑腰。江太元点咗点头。我先至唔会同你哋讲，除咗清月城、云水城，冇几个人知道神魔道场啊！要你哋报出呢啲信息，亦都系为咗打广告。所以呢，你哋放心去搞事啊！唔啱，系闯荡啦。本集就到呢度结束啦，欢迎大家嘅收听。如果鍾意嘅话，欢迎订阅、点赞、收藏。我哋下集见啦。第149集。嗰啲后生武者各买咗先天灵气，提纯咗元力品质，然后信心十足咁走咗啦。多数系打算翻屋企辞别，远出历练，仲有少数依然喺度犹豫。佢哋要出去 show show， 要话俾所有人知自己好犀利啊！目送咗先天武者，江太元望咗望自己嗰啲钱，又多咗将近1000几元币。睇嚟呢啲家族老祖都分咗唔少钱啦。拉开天网，江太元睇咗下信息，果然啊，有佣兵工会覆灭嘅帖，但回复唔多。
各大家族都保持沉默，冇插口。佣兵共会只系分会，人哋仲有个总盟嘅，佢哋唔敢跳出嚟。另一个阵法嘅重要性，江太元发咗一个帖，各大家族老祖、城主府都查看帖啦。哎，阵法什么道场做识布阵，只要有足够嘅钱财，可以请喐道场嘅强者布阵，防御法阵，道果冇办法打破，攻击阵法，道果进入必死。啊，有咗阵法，资源之地唔使担心妖兽祸害，更加唔使担心有人为偷抢，可以放心开发。一条条消息冲击住各大家族内心嘅防线，嗰啲老祖犹豫啦。佢哋寻晚灭咗佣兵工会同埋试妖团，每个家族都分咗唔少嘅钱，只要再积攒一段时间，就可以购买神通异境啦。而家江太元直接嚟咗一个阵法，佢哋系要定系唔要啊？有咗阵法，佢哋嘅资源之地完全唔使担心，只要坐等收钱就得啦。场主，俾我方家布阵，先俾我家布阵，再俾资源地布阵。方家老祖第一时间发信息：方老头，你唔好好存钱突破神通去布阵。玉清老祖仲喺度纠结，佢想听下呢个商人法家嘅方老祖嘅建议。你哋啊，目光远一啲，神通意境就喺嗰度，咩时候买都得，但资源之地唔得啊。方老祖回复咗一句：如果神猴精通一切阵法，点解唔请佢整翻个加速天地元气嘅阵法啊？咁样一嚟，药材、妖兽之类嘅都可以快速提升。妖兽？点会仲有妖兽噶？玉清老祖呆咗下。死春，妖兽比一般药材值钱得多啊！唔讲啦，我打算去养只妖兽啦。方老祖就讲啦，佢先至唔会讲佢去翻咗清月城江太元发嘅帖啊！开发资源地，建立养殖业。诸位，仲有传送阵法喎、啊！江太元诱惑啦，布置传送阵法，你开发一啲资源，手下直接传送俾你，一息就可以收到啊！啊，传送阵法，各大家族嘅呼吸都急促咗起身。呢、这个传送阵法太神奇啦！好啦，就睇下你哋布置乜嘢阵法啦，谂好咗就联系我啦。诸葛神猴亲自上门布阵，神猴布置阵法，你哋掌握阵法核心，有人带入阵法，你哋都可以喺第一时间感应到嘅。城主，同我城主府嚟一套阵法。李木山即刻就叫啦。有咗阵法，再都唔使担心俾人刺杀咯。佢仲记得啊，当初同佣兵工会有合作，就系因为对方实力强大，潜入咗佢嘅城主府，连氹带吓，佢先至不得不从嘅。若果系有咗阵法，边个敢喺城主府放肆啊？直接将佢炸成渣渣。好，你哋先准备材料，诸葛神猴半个时辰后到。江太元回咗一句，望咗眼摇头火怒嘅李白，冷不防咁讲啦：李白，桃花潭有几深啊？李白怪异咁望咗眼江太元，场主你傻噶？桃花潭可以有几深啊？嗰、那个只系夸张。讲错咗啊！我系叫你去七月城，将诸葛神猴替换过嚟。江太元干咳咗一声，哎呀，点解见到李白就会谂起桃花潭嘅？唉，好啦，呢度亦都冇我咩事。李白耸咗耸膊头，行入传送阵，去咗清月城。走之前冇唔记得带咗一坛酒离开。诸葛神猴好快就嚟啦，前往云水城城主府。神猴，记得收三成嘅手续费，要阵发材料。
诸葛神猴微微点头，摇住雨扇行出咗神魔道场。财主，有订单啦，琴希嗰边发过嚟噶。丰池快递公司嘅人就叫啦。江太元拉开天幕，呢个系安排喺琴希嗰边嘅先天武者发过嚟嘅订单。一缕先天灵气，一份足迹意境，妖兽山脉外围东南五里内，收货人赵芬，快递费30元币，真系黑啊！走一趟赚30。江太元嘅嘴角抽咗抽，都唔知道系边鬼个傻佬俾人锯啦。攞咗快递，丰池快递嘅人即刻送货，呢个系单大单啦。场主啊，租借李元吧，出嚟黑水寨汇合。方俊就讲啦，好啊，5000元币，30%手续费。高太元回复咗一句，叫李元吧过去。方俊已经突破筑基，成为精英弟子。呢次出嚟，显然系嚟测精英弟子嘅任务嘅。好快，舒宇佢哋亦都出嚟啦，再次开始测任务。精英弟子嘅任务比较难，但嗰个系相对于一般嘅筑基。对于道果嘅神魔嚟讲，呢啲都系唔嘥力嘅事。江太元操控住订单，呢次中门订单亦都唔少啦。嗰啲纸仔发咗过去，有啲中门弟子买咗，知道道场嘅神奇，自然仲会继续购买嘅。一啲外门弟子亦都得到好处，开始积赚钱财。至于会唔会按照江太元讲嘅搞掂内门师兄，考上人生巅峰，咁就唔知道啦。各大家族亦都喺度忙住布阵，分成资源大事，暂时冇办法抽身嚟神魔道场。一般都系天网订购，丰池快递公司嘅人亦都开始配咗空间戒指，然后攞好几件货开始送货。而家佣兵工会同埋侍妖团都冇咗啦，剩低嘅都系俾神魔道场面嘅势力，佢哋送货亦都唔会有咩麻烦啦。江太元忙住攞货，然后丰池快递公司嘅人翻嚟收钱，生意好好啊！发布任务，一个月内完成一笔单笔50万元币嘅交易，任务奖励综合神秘大礼包，任务失败冇惩罚。系统声突然间传过嚟，啊，50万，系统啊，你唔系喺度开玩笑啩？江太元嘅笑容僵硬，你50万元币有几多？佢好清楚噶。云水城有钱人唔少，但嗰啲都系固定资产，真正嘅闲钱冇一个有50万元币噶。或者以前嘅佣兵工会有，但俾几十个家族瓜分，每个家族可以有几多啊？请叔叔加油，默默的。我默默打你条毛啊！你卖个萌就可以扯过去咯。唉，好啦，既然冇惩罚，咁可有可无啦。叔子可以唔做，但综合神秘大礼包唔系每次都有。综合神秘大礼包可以有几神奇啊？好稀有，无非就系一粒低阶神魔种子、初级神魔营养液啫。江太元歪咗歪嘴。综合神秘大礼包可以开出指定神魔抽奖，包括但唔限于低阶神魔，另外仲有种种神秘物品。比如神魔本源可以令到神魔突破桎梏，一个高阶神魔本源可以令到低阶神魔突破桎梏成为高阶神魔，甚至宿主可以开启指定神魔诞生卷，可以指定某位神魔出现。大礼包之中一切都有可能，而且最低开出3件物品。江太元抹咗抹嘴，哇，我顶你个肺啊，你今日喺度诱惑我啊。本集就到呢度结束啦，欢迎大家嘅收听。如果鍾意嘅话，欢迎订阅、点赞、收藏。我哋下集见啦。第150集，随机神魔种子。江太元就估啦，
按照系统嗰啲尿性，会俾粒低阶神魔种子嘅，中阶同埋高阶佢都仲未见过。但呢个神魔本源实在太过重要啦，有咗神魔本源，先至会系真正嘅神魔。嗰啲神血、神体、神级功法，不过系神魔能力嘅拆分啊，同真正嘅神魔仲差得好远。而有咗神魔本源，就同李元霸、李广佢哋一样，同阶无敌，越级杀敌，战力无双。就算系唔修炼啊，只要坐喺度等神魔本源觉醒，将来就可以成神。只系自我成长嘅速度慢得令人发指啊！最重要嘅系，如果系开出咗神魔本源，完全可以俾李元霸佢哋服用，令到佢哋突破桎梏，从低阶神魔进化到中阶、高阶，甚至更强，亦都可以自己服用，直接成为神魔。呢、这个先至唔系诸葛神猴嘅七星逆命啊！嗰、那个七星逆命就会失败，呢、这个系百分百成功嘅。仲有指定神魔诞生卷，呢、这个系指定一个神魔出场，唔限制喺指定某啲神魔之内嘅挑选，而系佢自己想要乜嘢神魔，系统就要俾咩神魔。但系云水城边个有50万元币呢？五大宗门。江太元摸住下巴，五大宗门绝对可以攞出咁多钱嘅，但五大宗门嘅道九武者基本上闭关嘅闭关，外出嘅外出，基本上系唔上天网嘅，亦都好少嚟云水城。五大宗门几位少宗主，除咗清元宗林清，其余都成器，基本上都在外历练，亦或者揾呢个林清落手。天网上有五大宗门粗略嘅记载，呢、这个林清天赋一般，不思修炼，成日就谂住玩，每次出行身边都跟住唔少人，就好似地主恶霸咁嘅。喺江太元沉思嘅时候，订单亦都越嚟越多，生意亦都越嚟越好。李元霸同埋武松翻嚟啦，江太元先至发现已经到咗晚黑。拉开天网，江太元犹豫点样开口，令到方家将钱全部都投资喺方俊身上，要佢出钱，咁显然系唔可能嘅，因为佢都冇钱啦。清元宗方俊再次提交咗任务，得到贡献点。咁多位师兄师弟，有冇人买贡献点啊？方俊又再次开始生意啦。成班精英弟子撇咗佢一眼，冇理佢啊！哎，唔通呢班精英弟子睇唔上贡献点？方俊歪咗歪嘴，嘿，一班冇上进心嘅人，宗门贡献多咗，会得到宗主或者系长老嘅关照噶、哦。精英弟子唔买，方俊只好再去内门啦。师弟啊，师兄又嚟啦，边个要贡献点啊？照旧。10元币一点，嗰啲内门弟子古怪咁望住方俊，冷笑啦。方俊师兄啊，我哋贡献点卖俾你啊？9毛元币。呢班人做咩啊？贡献点都唔要啦？你哋就唔想得到宗主长老嘅青睐，唔想成为一个有贡献嘅人？方俊继续出力咁喺度兜啦。这个有贡献的人师兄来做啦，5毛元币卖给师兄，师兄要不要啊？不少宗门弟子都在这里讲。方俊抹了抹口，目光在这群内门弟子身上扫了眼，身体霎时一僵。啊，那张纸，我顶，方慈快递公司的宣传单。拉开天网望了下，有不少人购买了道场的商品，有不少人就是宗门弟子，但呢班友仔冇标注宗门弟子写嘅云水城边个方向几多里路，仲有几个都系写咗宗门嘅名，但订单太多，嗰啲留言信息全部都挤咗喺下边，佢当作冇睇留言，自然系冇发现啦。唉，师兄啊，平日唔好净系自己玩，多啲同我哋交流下，贡献点已经唔值钱啦。
中门师弟叹咗一声，无奈啊，佢哋都好想卖嘅。而家中门贡献点真系卖唔出去啦，成个中门个个都谂住赚钱，要乜鬼嘢贡献点啊？俾庄主同长老清彩，庄主同长老最多俾你指点两句，还不如储钱买翻个先天灵气，提升元力品质，或者买个意境，直接突破境界。放在目光呆滞，中门贡献点唔值钱啦、啊！哎呀，蚀啦，蚀大底啦！放进喺度吟吟沉沉，入咗中门怕俾嗰啲弟子发现，所以一直自己玩，偷偷买。除咗贩卖贡献点嘅时候，基本上都系喺度自己修炼。边鬼个知道呢班中门弟子居然早就攞到宣传单啦！我早就应该谂到噶啦，嗰班发传单嘅畜生唔会放过呢群弟子嘅。方丈揞住块面，好悲痛啊！天网上边，江太元望住突然出现嘅信息，一时间都唔知道讲咩啦。雪雨、陈权、何茂、李茂，你哋贡献点卖唔卖得出去啊？方丈忍住心痛，拉开天网问啦。冇啊！我嘅钱都投晒入拆任务啦，而家贡献点卖唔出去啦。何默喊啦，方慈快递公司嘅，你哋嘅传单点解要发得咁快啊？孙宇痛哭流涕，呢一张传单直接坑到佢哋血亏啊！而家好啦，边个都知道钱嘅重要啦，边个仲会使钱去买贡献点啊？找你哋嘅家族啦，你哋家族最近啱啱发咗财，有钱啦。长珠，我哋而家嘅优势冇啦。方丈佢哋无奈，而家都知道咗神魔道场，佢哋就冇太大嘅优势啦。家族有钱，呢啲宗门弟子有一部分就系家族出身嘅，仲同佢哋沾亲带故，唔比佢哋差嘅。仲有一啲长老弟子得到长老关照，比佢哋嘅优势仲要大。你哋可以去沟宗主之类㗎嘛。江太元就兜佢哋啦。宗主有个仔。哎，道场嚟咗生意啦，再见。一听到有个仔啫，江太元即刻关咗天幕。道主啊，我返嚟啦。诸葛神猴归来。阵法已经布咗落去，另外啊，呢度系收集嘅资源，做差一啲就可以炼制小型传送阵。小型传送阵，江太元对于阵法唔系好了解啊。一次只能够传送一个人，一日唔可以超过百次嘅传送，而且传送者仲唔可以超过足迹，一枚元晶只能够撑一个月。诸葛神猴无奈啦，呢啲材料太过低级，只能够咁啦。哦，呢啲足够啦。神猴多留一段时间，将各大家族嘅阵法全部都布置啦。诸葛神猴点头，江太元收咗材料。系统啊，商量下咧，呢啲材料就唔抽成啦，得唔得啊？我咁系为咗道场生意好啊。唔得。系统答得好冰冷啊！哎呀，真系孤寒啊！江太元歪咗歪嘴，呢啲材料又俾系统抽咗99%，净系得翻几个啦。唉，命苦啊！江太元苦瓜干咁啊，自己想建立个传送阵就咁难咩？诶，唔系、啊，好似唔难。江太元拉开天网，揾到许长空。少年郎啊，最近嘅生意点啊？场主，你咩时候将神魔道场开嚟枫叶城啊？我呢度每次去清月城买好麻烦噶。许长空就话啦：而家有一个机会，就睇下你可唔可以把握啦。诶，咩机会啊？收集呢啲材料，炼制传送阵。可以令到你随时去云水城见到我，而且我呢度仲有一位刀者武痴，
自称天下第一天才，寂寞无敌手啊！啊，当真有如此刀者？许长空瞬间就激动啦，佢嘅关注点仲系喺战斗上边。真噶，我仲同佢提过你，但佢听讲你呢个剑道天才之后，嘴就一直挂住一句话，听到就想打佢啊！咩话？恨剑者不值一刀。剑者不值一刀，长主，你叫佢同我等住嚟，我即刻搜集材料，就过嚟同佢一战。许长空嬲啦！本集就到呢度结束啦，欢迎大家嘅收听。如果中意嘅话，欢迎订阅、点赞、收藏。我哋下集见啦。第151集，许长空望住天网嘅消息，又抬头望咗望天色。天色已经暗啦，而家去找师傅呢啲材料，我都唔知道点找。师傅闭关咗咁耐，亦都应该出关啦，唔知道有冇突破呢？许长空冲出宅院，直接就跑向枫叶城外边妖兽山脉分支。妖兽山脉一片密林之内，一间木屋，一条小溪，一名老者盘坐喺溪水旁边。师傅，你出关啦！许长空见到盘坐嘅老者，激动咁叫啦。老者慢慢起身，望向许长空，眼入边闪过一抹震惊之色。好，好，不愧系老夫嘅弟子，只系出去一段时间，就有如此精进。师傅，许长空抹咗抹口，先俾为师睇下。元力品质提高咗，身体素质亦都变强咗，你实在系令到老夫觉得高兴啊！老者喜不自禁，师傅，快啲讲下你呢段时间点样修炼嘅，竟然有咁大嘅进步，莫非系得到乜嘢了不得嘅机缘？老者再次打断咗许长空嘅话，出声问啦。许长空望住激动嘅师傅，神情有啲唔自然。师傅啊，洗碗算唔算苦修啊？当然，洗碗？你话你喺度洗碗？老者懵晒，自己嘅弟子居然走咗去洗碗，唔通系某个隐居老怪物故意以洗碗为理由调教许长空？谂到呢度。老者压低声问啦：嗰位系咩修为啊？吓、啊，边个啊？许长空迷惘，叫你洗碗嘅嗰个呢？哦，先天仲打唔过我噶，先天打唔过你，咁你仲去洗碗？老者嘅面色一僵，自己呢个弟子个脑抽咗啊！我冇钱食饭，仲打烂咗人哋啲嘢。只能够洗碗抵债啦。许长空耷低头，好委屈啊！打烂咗一啲嘢可以值几钱啊？你冇钱食饭，为师俾你嘅钱呢？你家族俾你嘅钱呢？老者面皮抽咗抽，自己嘅弟子堂堂先天武者，轮到到饿肚，望住好委屈嘅许长空，老者叹咗句。实在唔得，你去杀两头妖兽，亦都唔至于沦落到洗碗啦。打唔过啊！许长空好悲剧啊！嗰啲妖兽太强，道果级噶。吓、啊，你唔识得揾翻啲弱小嘅咩？老者面皮抽咗下，佢发现再倾落去，自己都要抽筋啦。弱嘅都俾杀晒啦。唉，唔讲仲好嘅，一讲许长空就更加委屈啦。师傅啊，你唔知道，等我冇钱嘅时候，想去杀妖兽，结果妖兽三脉外围妖兽全部都俾人锯到干干净净啊！想去湖入边杀翻啲啦，但嗰度系人哋嘅，杀咗要赔钱噶。妖兽被杀光咗，湖入边嘅妖兽系有主嘅，咁劫匪呢？